아침에 일어나 거울 앞에 서지 못하는 자들이 너무나 많다. 세수조차 거른 채 어둠 속에 몸을 숨기는 자들이다. 그런 하루는 산 것이 아니라 죽음을 연습한 것이나 다름없다. 곰곰이 생각해보라. 숲속의 옹달샘이 맑아야 하늘의 달빛도 온전히 담기는 법이다. 물이 흐리고 이끼가 끼면 달은커녕 자신의 그림자조차 이상하게 일그러져 보인다. 그대의 외모는 그대 영원히 머무는 옹달샘이다. 거울 속에 내가 초라해 보인다면 내면에서 활활 타오르던 불꽃이 서서히 꺼져가고 있다는 신호다. 입구부터 잡초가 무성한 마당에 어느 귀인이 발걸음을 옮기겠는가. 먼지 쌓인 거울로는 길 잃은 나그네조차 자신의 얼굴을 씻을 수 없다. 이제 게으름의 늪에서 빠져나와야 한다. 당장 거울 앞으로 가서 등불을 켜듯 눈빛을 바로 세워야 한다. 찬물로 얼굴을 씻으며 어제의 패배감을 닦아내야 한다. 단정한 모습으로 거울 앞에 설 때 세상은 비로소 그대를 존엄한 인간으로 대접한다. 거울 속에 나를 바로 세웠다면 이제 그 몸에 걸친 허물을 살펴야 한다. 소매 끝에 작은 얼룩 하나가 어떻게 거대한 야망을 무너뜨리는지 알아보겠다. 소매 끝에 사소한 균열, 소매 끝에 묻은 작은 얼룩 하나를 대수롭지 않게 넘겼는가. 무릎이 튀어나온 바지를 입고도 나만 편하면 그만이라며 자위하고 있지는 않은가. 그 사소한 방심이 인생을 송두리째 갉아먹는 독버섯이다. 거대한 댐을 무너뜨리는 것은 성난 파도가 아니다. 바늘끝만 한 작은 틈새에서 시작되는 미세한 물줄기다. 길가에 버려진 고인물을 보라. 처음에는 맑았을지 모르나 흐르지 않고 방치되면 금세 썩어 냄새가 나기 시작한다. 구겨진 셔츠와 정리되지 않은 옷매무새는 그대의 정신이 이미 고여서 썩어가고 있다는 증거다. 산을 태우는 데는 처음부터 큰 불로 시작되는 것이 아니다. 작은 불씨 하나를 방치할 때 온 산을 태운다. 흐트러진 소매 끝에서 시작된 나태함은 순식간에 그대의 일생을 잿더미로 만든다. 옷은 그저 천 조각이 아니다. 그대의 내면을 세상에 드러내는 가장 정직한 신호등이다. 지금 당장 옷장을 열고 낡은 나태함을 털어내야 한다. 비싼 비단을 걸치라는 말이 아니다. 무명 옷이라도 칼날 같은 주름을 세우고 먼지 하나 없이 털어내야 한다. 해진 곳이 있다면 정성껏 기워야 한다. 그 정성이 세상을 대하는 그대의 진심이 된다. 옷매무새를 단정히 했다고 세월의 풍파를 모두 막아낼 수는 없다. 나이 들어서 무슨 주책이냐는 비아냥 앞에서 그대는 당당할 수 있는지가 의문이다. 나이라는 쇠사슬. 이 나이에 무슨 부귀영화를 보겠다고 얼굴을 가꾸냐고 물어보는 사람들이 있다. 나이 40이 넘고 50이 넘으면 꾸밈은 사치가 아니다. 이는 생존을 위한 처절한 투쟁이다. 늙었으니까 라며 빚을 내려놓는 순간 세상은 기다렸다는 듯 그대의 이름을 지워버린다. 드높은 산을 보라. 봄의 파릇함이 사라졌다고 산의 아름다움을 감출 수는 없다. 가을의 단풍은 오히려 꽃보다 붉고 장엄하며 산을 물들인다. 나무가 스스로를 포기하지 않고 마지막 진해까지 짜내어 온몸을 물들였기 때문이다. 노년의 꾸밈은 바로 그 단풍의 붉은 빛과 같다. 불이 꺼져가는 화로에 마지막 장작을 던지듯 외모를 가꾸는 것은 생명의 불꽃을 지키는 숭고한 저항이다. 거울 속의 주름을 원망하지 마라. 그 주름조차 단정함이라는 햇살을 받으면 고귀한 훈장이 된다. 이제 그 비겁한 나이의 쇠사슬을 끊어야 한다. 머리카락 한 올도 소중히 빗어 넘기고 비록 오래된 신발일지라도 광을 내어 신어야 한다. 깨끗한 비누 향으로 그대의 존재를 증명해야 한다. 이것은 주책이 아니다. 지나온 삶에 대한 예우다. 나이의 벽을 넘고 겉모습을 바로 세웠다고 세상이 그대를 온전히 인정해주지 않는다. 내가 유배지에서 죄인의 신분으로도 옷깃을 여몄던 진짜 이유를 밝히겠다. 유배지에서 단정함을 지키는 것. 세상이 그대를 죄인이라
손가락질하고 가진 것을 모두 빼앗아 차가운 벌판에 내던졌다면 그대는 무엇을 할지 모를 것이다. 고난의 폭풍우가 몰아칠 때 가장 먼저 챙겨야 할 것은 곳간을 채우는 식량이 아니다. 바로 단정한 매무새다. 척박한 땅 속 벼랑 끝에 뿌리를 내린 소나무를 보라. 흙 한 줌 없는 바위 틈에서도 그 푸른 기계를 잃지 않기에 우리는 그것을 명목이라 부른다. 그 소나무가 거센 바람에 굴복해 가지를 꺾었다면 그저 불을 지피는 땔감에 불과했을 것이다. 내가 강진 유배지의 눅눅한 골방에서 18년을 버틴 비결은 대단한 철학이 아니었다. 매일 아침살을 애는 찬물로 얼굴을 씻고 해진 오실망정 칼날 같은 주름을 잡아 입었던 그 지독한 단정함이었다. 고난이라는 먹구름이 그대를 덮칠수록 그대는 스스로를 태양처럼 빛내야 한다. 이제 그 패배자의 허물을 벗어던져야 한다. 세상이 그대를 멸시할수록 그대는 더욱 정성껏 머리를 빗고 옷깃을 여며야 한다. 그것은 세상을 향한 가장 우아하고도 치명적인 폭수다. 낡은 옷을 깨끗이 빨아입고 구두의 먼지를 닦아내는 그 사소한 행위가 꺾인 자존감을 다시 세우는 지지대가 된다. 고난 속에서 나를 지켰다고 해서 그것이 진정한 수양의 끝은 아니다. 겉을 다스리는 것이 마음을 다스리는 시작이라 했는데 옛 성현들이 강조했던 신독의 비밀이 그대의 옷장 속에 숨겨져 있다는 사실을 기억해야 된다. 신독의 옷깃. 남이 보지 않는데 어떠냐며 혼자 있는 방 안에서 무릎 늘어난 옷을 걸치고 배를 긁으며 누워 있으면 안 된다. 아무도 보는 이 없으니 세수도 거르고 머리는 산발을 한 채 그저 편안함이라는 달콤한 독에 취해 있으면 결코 안 된다. 하늘이 보고 땅이 보며 무엇보다 그대 자신의 영혼이 그 추태를 똑똑히 지켜보고 있다. 유학의 정수인 신독, 즉 홀로 있을 때 삼가는 도리는 거창한 경전 속에 있는 것이 아니다. 그대가 혼자 있을 때 어떤 옷을 입고 어떤 자세로 앉아 있느냐, 그 사소한 것에서 시작된다. 깊은 산속의 옹달샘을 보라. 지나가는 나그네가 없다고 그 샘물이 흐려지지 않는다. 샘물은 누가 보든 보지 않든 스스로 맑음을 유지하기에 비로소 샘물이라 불릴 자격을 얻는다. 겉이 흐트러지면 속마음도 곰팡이 핀 지하실처럼 퀴퀴하게 변하기 마련이다. 지금 당장 그 나태한 혼자만의 편안함이라는 껍질을 깨고 나와야 한다. 아무도 오지 않는 방 안이라도 손님을 맞이하듯 의관을 정제해야 한다. 허리를 곧게 펴고 단정한 옷을 입고 앉아보라. 신기하게도 그 순간 어지럽던 잡념이 사라지고 정신이 맑은 가을 하늘처럼 트이는 것을 느낄 것이다. 겉을 닦는 행위는 곧 마음의 먼지를 닦는 수행이다. 홀로 있을 때의 단정함으로 내면의 질서를 세웠다면 이제 그 기운을 밖으로 내뿜어 타인과 마주해야 한다. 그대의 얼굴이 단 3초 만에 상대의 마음을 여는 열쇠가 된다는 사실을 기억해라. 3초의 신뢰. 사람을 겉모습으로 판단하지 말라는 감언이설에 속아 자신을 방치하고 있지는 않은지 생각해라. 세상은 그대의 깊은 속마음을 들여다봐 줄 만큼 인내심이 깊지 않다. 그대가 누구인지 증명하기도 전에 상대의 눈은 단 3초 만에 그대의 가치를 매겨버린다. 단정한 외모는 허세가 아니다. 나는 당신을 존중하며 나 자신 또한 존중하고 있다는 가장 강력한 비언어적 신호다. 흐릿한 거울을 보며 얼굴을 씻는 나그네를 상상해 보라. 거울이 탁하면 아무리 맑은 물로 씻어도 자신의 오점을 찾아낼 수 없다. 타인의 눈은 그대에게 있어 가장 정직한 거울이다. 신뢰라는 것은 천금 같은 말잔치로 쌓이는 것이 아니다. 빳빳하게 다려진 셔츠깃, 정돈된 머리카락, 깨끗하게 닦인 구두 끝에서 뿜어져 나오는 정갈한 기운이 상대의 마음을 여는 가장 뜨거운 불꽃이 된다. 이제 그 오만한 무관심을 꺾고 세상 앞에 단정히 서야 한다. 세련된 말솜씨가 부족해도 상관없다. 정돈된 태도와 깨끗한 차림만으로도 이미 절반의 승기를 잡은 것이다. 너그러운 자는 표정의 온기가
서리고 성실한 자는 차림새에 빈틈이 없는 법이다. 그대의 겉모습이 그대의 가장 훌륭한 추천서가 되게 해야 한다. 사람의 신뢰를 얻고 겉과 속을 바로 세웠다고 그 아름다움이 영원히 지속될 수 없다. 세월이 흐르고 육신이 쇠잔해져 갈 때 우리가 지켜야 할 진정한 아름다움의 정수는 무엇인가? 단풍보다 고운 정갈함. 세월이 주름을 남기는 것은 하늘의 이치다. 하지만 그 주름 사이로 추함이 흐르게 두는 것은 명백한 직무유기다. 늙으면 다 똑같지 무슨 영광을 보겠다고 라며 빗을 꺾고 거울을 치웠는가. 노년의 꾸밈은 젊은 날의 매혹을 위한 화장이 아니다. 그것은 살아온 생애에 대한 최후의 예우이자 곁에 있는 이들에 대한 고귀한 배려다. 산천의 단풍을 보라. 꽃보다 붉은 그 빛깔이 어찌 거저 얻어지는 것이겠는가. 모진 비바람을 견디고 설이 내리는 추위 속에서도 제 몸의 수분을 다스려 빛을 정제했기에 가능한 일이다. 화려한 폐물로 치장하는 욕심이 아니다. 빳빳하게 다려진 옷 한 벌과 정돈된 머리카락에서 나오는 정갈함이 진짜 힘이다. 불꽃이 사그라드는 화로일수록 남은 죄를 깨끗이 치워야 마지막까지 온기를 전할 수 있다. 이제 그 구차한 노년의 방치를 멈춰야 한다. 주름진 손등을 부끄러워 말고 손톱 끝을 정갈이 다듬어야 한다. 백발을 가리려 애쓰기보다 그 결이 단정히 흐르도록 빗질을 멈추지 말아야 한다. 볕에 잘 말린 옷에서 나는 상쾌한 냄새, 구김없는 소매, 깨끗한 손수건 한 장이 모여 노인의 주책을 어른의 품격으로 승화시킨다. 노년의 정갈함으로 생의 마무리를 준비한다 해도 우리에겐 여전히 오늘이라는 현실의 파도가 몰아친다. 마음이 지옥 같고 몸은 천근만근인 그런 날에도 외모를 꾸미는 것이 무슨 소용이란 말인가. 절망을 태우는 횃불. 마음이 지옥 같고 몸은 천근만근이라 손가락 하나 까딱하기 싫은 날이 있을 수 있다. 슬픔이 해일처럼 몰려와 눈물조차 말라버린 그런 날 그대는 무엇을 하는지 기억해보라. 이불을 뒤집어 쓰고 어둠 속에 침잠하거나 세수조차 거른 채 퀭한 눈으로 벽만 바라보고 있을지 모른다. 하지만 그런 날일수록 더욱 정성껏 세수를 하고 가장 아끼는 옷을 꺼내 입어야 한다. 무기력은 그대의 방치된 외모를 먹고 자라는 괴물이다. 벼랑 끝에서 타오르는 횃불을 보라. 주변이 어두울수록 바람이 거셀수록 불꽃은 더욱 치열하게 제 몸을 태워 빛을 내뿜는다. 그대의 꾸밈 또한 그 절망의 밤을 밝히는 유일한 횃불이어야 한다. 마음이 어지러울 때 몸을 정돈하는 것은 흐트러진 군대를 수습하여 성벽을 쌓는 것과 같다. 옷장에 잠들어 있던 깨끗한 셔츠를 꺼내 입고 좋아하는 향을 몸에 두르는 행위는 나는 결코 이 시련에 무릎 꿇지 않겠다는 무언의 투쟁이다. 이제 그 눈물 젖은 얼굴을 맑은 물로 씻어내야 한다. 지친 어깨를 펴고 거울 속에 자신과 정면으로 마주해야 한다. 향기로운 비누 거품으로 고통의 냄새를 닦아내야 한다. 행동이 감정을 이끌고 옷차림이 운명을 바꾼다. 자, 이제 거울 앞으로 가 서보아라. 그곳에 서 있는 그대는 더 이상 어제의 나약한 존재가 아니다. 나는 유배지에서 그랬다. 그대 또한 그대의 자리에서 승리자가 되길 바란다. 오늘 영상이 여러분의 무거운 마음을 조금이나마 덜어주었다면 구독과 좋아요 부탁드려요. 지금까지 서브노트였습니다. 언제나 평온한 나날이 되었으면 좋겠어요.